ইস রে বা, হায় রে হায়, ই কিতা করলাম আমি? ই বেটার কিতা অইছে? ও বা, তুমার শরীলো কুনু সমস্যা নি? সমস্যা মস্যা কিছু না রে বা, আমার ঘরো একটা সমস্যা। ঘর থাকি বারাইবার সময় আখতা দেখি আমার বউয়ে কর আমার শরীরটা ভালা নায়, আমি অউ চিন্তা কররাম। এখন আমি গাড়ি চালাইতে ভালা লাগে না, এখন আমি কিতা করতাম? ইতা কুনু সমস্যা নায়, আমার গেছে মানুষ একজন আছে, তুমি চিন্তা করিও না, আমি ইটা ব্যবস্থা করি দিরাম। ও বা, অত টেনশন করিও না, হেষে নু মরি যিবায়। আর অত টেনশন করিও না, তুমি গাড়ি ঘোড়া চালাও, আমি মানুষ একজনকে লইয়া আইরাম। অউ তো দেখরাম, ও ভাই, ও বা, আর ও বা সকাল, তুমি ছাড়া একজন মানুষ খুব বিপদো পড়ছে, তুমি ছাড়া উদ্ধার অইতো না। সকাল আর ও বা। ই আখতা ধরি কিতা অইলো বা, কার কিতা সমস্যা? অউ তান সমস্যা। ও বা, তুমি তানরে সুন্দর করি খুলিয়া কও, বুঝাইয়া কইও। মাতিও না রে বা, ঘর থাকি বারাইবার সময় আমার বউগুতা বেমার থইয়া আইছি। ও, ইতা কুনু সমস্যা না রে বা, ইতা সমস্যা আমি দেখিয়া দিরাম। আচ্ছা, এক কাম করো তুমি, তুমি গাড়ি চালাও, তুমি ইতা টেনশন করিও না। আর তুমার বউর নম্বরটা আমার গেছে দিলাও, আমি গিয়া বাড়িত দেখিয়া আইরাম। ই কিতা কস বেটা? আমার বউর নম্বর দিতাম আমি তোরে, আর তুই যাইতে গি আমার বাড়িত। আর আমি গাড়ি চালাইতাম, ইয়ার্কি করার জাগা পাইরা না, যা বাড়ি থাকি হরিয়া। এ বউ ওই রে যতক্ষণে যা হরিয়া ইন থাকি। আচ্ছা রে বাবা, বেটা তো ভালা কথা কইছে, রাগ করার দরকার নাই। এ, ই বেটার কিতা অইছে? মাতাইয়া গিয়া। ও ভাই রে, ই পিলার ইগুত ধরিয়া বই থাকলে কেনে? মাতিও না রে বা ভাই, আমি খুটা ইগু ধরিয়া রাখছি অউ কারণে। আমার বাড়িত গরু ঘর এখান বানাইছলাম বাঁশ দিয়া। গেছে কাইলকে তুফানে গরু ঘর ইখান ভাঙ্গিলিছে। এখন টাউনো আইয়া দেখি যে বড় বিল্ডিং এখান দুই খুটার উপরে। এখন কইলাম যদি ইখান ভাঙ্গি যায়, অতার লাগি অখান আমি ধরিয়া রাখছি। ধুর মিয়া, বাঁশর খুটি দি গরু ঘর বানাইছো, ইগু তো তুফানে ভাঙবো। বেটায় অত টেকা দি বিল্ডিং বানাইছে, ইগু কিতা ভাঙবার লাগি নি? ও বা, ও মিয়া, খুটিগু ছাড়ো। ও বা, মালিকে দেখার আগে ইন থাকি চুবে ভাগো। যাও মিয়া, পাগলামি করার জাগা পাইরা না। পরে দি যাও কিতা মিয়া, যাও ইন থাকি পড়িয়া। এবো গেছে না নি মিয়া, অত বড় পাগল। মানষর উপকার তুমরা দেখতে পারো না। অতা ঘর থাকি যে মাংস ঘেরান আয় রে বা, চাইরটা খাইলাম অনে। এ, চাচা দেখি, আসসালামু আলাইকুম চাচা, ভালা নি চাচা? ঈদ মুবারক চাচা। ঈদর বাদে বা চাচা, অউ দেখরাম তুমারে। ভালা আছো তো চাচা? তে যাই চাচা। বুঝলাম না। ওই বেটা, ওই, ও ভাই আছাই। কিতা বা চাচা? ঈদর নমাজো গলাগলি করি গেলে গিয়া আমার লগে। এখনো গলাগলি করিয়া দেখি আনামাতি যাস গিয়া। বাড়িত যে পিঠা বানাইলা, ইগুন্তর খাবার কথা আমারে কস না দেখি। ধুর মিয়া, ঈদর আইজ 9 দিন, এবো তুমি পিঠার বাট চাইরায়। যাও অন থাকি হরিয়া, তাইনর লাগি পিঠা ইগুন এবো রইছে। বুঝলাম না রে ভাই, ঈদ আইলে তো সবেউ পিঠা বানায়। তুই না আমারে চাইরটা খাওয়াইলে কিতা অইলো অনে? তার মায়ও তো মুখ দিয়া কইতে পারে, চাইরটা পিঠা খাইয়া যাও। ফুয়ারে দি গুদাম মারানির দরকার আছে নি? খাইতাম না তোর বাড়িত গিয়া। আসলে সত্যি একটা কথা কইরাম, মানুষর দিন ভালা যায় টেকার গরমে, আর যখন টেকা নাই তখন ঠান্ডাও লাগে না, গরমও লাগে না, খালি কয় হায় রে হায়। টেকার সময় থাকতে কিন্তু কেউরে দান করে না। ইতা টেকা দিয়া কিতা করবায়? ইটা মনো রাখিও যে মরার পরে যে কাফন পিন্দাইবা, ই কাফনর কিন্তু জব নাই।